แต่หัวน้ำหลายอยู่ครับ หัวน้ำเต็มดี หางน้อย อยู่สูงครับ เดี๋ยว สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ มื้อนี้มาพบพ้อกับผมเช่นเคยครับ บ่าวไทบ้านอีสานเหนือเด้อ มื้อนี้มาหาเม่นครับพี่น้องครับ โอ้ ย่างมาไกลเติบครับพี่น้อง มาเลาะเบิ่งครับ เหมือนว่าเห็นแม่บินออกบินเข้าอยู่แถวนี้ครับ มาเบิ่งกัน เห็นแม่บินออกบินเข้า อู้ นี่เจอแล้วครับพี่น้อง เจอแล้ว นี่ นี่ นี่ครับ หางเม่นครับพี่น้อง หางเม่น หางแรกเลยมื้อนี้ครับ หางแรกของมื้อ โอ้ ใหญ่เติบ ใหญ่เติบครับ เอา อยากไปให้เบิ่งใกล้ๆ โอ้ เห็นนะครับ นี่ครับ หางงามเติบอยู่ นี่ โอ้ ถือว่าหมานครับนี่ครับ หางงามดีครับ หัวน้ำใหญ่ดีอยู่ นี่ ทำการตัดเอาเลยครับพี่น้อง ไหนก็เสียวไฟอูดแล้วครับพี่น้อง เสียว นี่จะป่า ย่านไฟไหม้ป่าครับ อยู่ในสิ หัวน้ำนี่ นี่ สวยงามครับพี่น้อง โอ้ หางอยากแก่ แต่หัวน้ำหลายอยู่ครับ หัวน้ำเต็มดี โอ้ ไป เอา ได้แล้วครับ หนึ่งแต้ม หนึ่งแต้มมื้อนี้ หนึ่งแต้มมื้อนี้ จะไปหาต่ออีกครับ มีอีกบ่ หาเม่น หาเม่นครับ ไปหาต่อ นี่ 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 เอาหัวเต็มดีดีครับพี่น้อง เสียดายบ่ค่อยมีลูก จะน้ำหวานหลายแท้ครับ หัวใหญ่ ครับ อากาศก็ร้อนๆครับ ในช่วงนี้ ครั้งแรกครับ ของมื้อนี้ เดี๋ยวไปเบิ่งอีก สิเจออีกบ่ครับ เดี๋ยวไปลุ้นกันครับพี่น้อง เจออีกครั้งหนึ่งแล้วครับพี่น้อง นี่ นี่ ไฮนี่ บินเข้าบินออกอยู่นะครับ ได้ยินเสียงบ่ครับ ฮ้ายเติบอยู่ โอ้ เป็นดอกยากแต่ไม่ได้ยาก โอ้ น้ำหวานเต็มดีอยู่ครับพี่น้อง เสียดายมันเป็นหญ้าหลายครับ นี่ หางบีเบิด นี่ครับ ได้แล้วสองหาง ใส่ถุงก่อน หางกะมุ่นเบิดล่ะ แดดฮ้อน พุ้นนะ แล้วเบิด เอ้า อยู่นำกัน ปิดเอาแต่น้ำหวานนั่นล่ะ โอ้ มุ่นครับ นี่สองหางแล้วครับ โอ้ น้ำหวานหัว โอ้ ตาย โอ้ เสียดาย จังได๋บัดทีนี้ อีกหางหนึ่งครับ เทิงต้นไม้พี่น้อง ขึ้นต้นไม้ก่อน โอ้ ถอด โอ้ย ถอด อยู่สูง ออดได้ปะเนาะ โอ้ย ตาย้าน บ่ได้ขึ้นต้นไม้โดน หางน้อย ไว้ถ่ายเห็นครับ สะดวกถ่าย นี่ครับ บ่สะดวกถ่าย หางน้อย อยู่สูงครับ อุ้ย เสียว หวาดเสียว หวาดเสียว ไปสามหางครับ วันนี้ครับพี่น้อง สามหาง สามหาง ขึ้นมาสูงเติบ หางที่สามครับ เอาละ สามหาง เอาละ มื้อนี้ หามารอบทิศแล้วครับ หายากครับ บ่คือจั่งแต่ก่อน ไปครับ เดินทางกลับบ้านครับพี่น้อง มื้อนี้ ได้สามหาง สามหาง เมื่อยเติบครับ ไป ไป เอา ได้อยู่สามหางครับพี่น้อง มื้อนี้ครับ โอ้ น้ำหวานก็หลายอยู่ อุ้ย อุ้ย ย่อย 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 ปาด เลยชั่วๆ ออกเบิดแล้ว มันฮ้อน แต่เสียดายแท้ อากาศมันฮ้อน เปื่อย เอามาเป็นมุ่นเป็นละหาง นี่ล่ะ น้ำหวานไหลรั่วรั่วออก หวานอยู่หัวยังไง ออก ออกอีก มุ่นเบิด ถุงขาด ขาดลมไหม้มันทาง ถุง โอ้ นี่หลุดออกเบิดดู มุ่นเบิด หลุดคือกัน เขาปั่นเอาน้ำออกไปโลด ไม่ทางนั้นเนาะ หัวน้ำยังไงงั้นน่ะ เออ คือจังทางไงแต่ว่า ทางไงเหรอ หัวน้ำ ระวังในใบมันตอด ปาดที่ถ้วยไป พุ่นนะ ปาดที่ถ้วยไว้ นี่ ไม่ช้ำๆ เลยครับ อากาศมันฮ้อน ใส่ถุงยางมา เขย่านำทางมา ใส่กระซ้ารถ ำหัว นำหัว หางกะฮ้าง ปั่นเอา นี่ นี่ นี่หัว หัวแก่เติบเติบ น้ำเข้ม สีเข้ม สีเข้าเดือนห้าเนาะ อัน นี่ขี้ดินมันติ มันสิเดือนเมษาแล้วเว้ย ง่วนมันก็เป็นซั่นล่ะ แต่กี้แต่ก่อนมันก็ไปหาฝั่งหนองเด้เนาะ หลายอยู่เลย หา มันสิมีหยังน้ำ หนองก็บ่มี มันอยู่นำน้ำ หนองก็อั้นเบิดแล้ว หม่องป่าก็คนเอาเบิดแล้ว คนเฮ็ดเป็นไฮ่เบิดแล้ว นี่เขาสิได้ต้มอยู่นี่ ต้มเอาให้มันเปื่อยออกแล้วก็เอาเหลือแต่โต นี่นะครับ นี่ ต้ม พอได้กินอยู่ ต้มแล้วก็ปิ้งตัว ต้ม เที่ยงนี่เฮ็ดให้เบิ่ง เตี้ย นี่ ต้มออกก็เหลือแต่โตมันตัวนี้ มันนี่เปื่อยออกเบิด เตี้ย มันเลยก็ตักเอาโตมัน ตักเอาโต ตัว อันนี้ฮ้าง ฮ้าง น้ำหวานฉ่ำๆ ฮอดเดือนห้าไปนี่ เดือนสี่ไป มันสิมีสายหรอเนาะ น้ำผึ้งเดือนสี่ครับ อื้อหือ สีแรม ฉ่ำเลยครับ เดือนสี่แรมแล้ว สีเข้มๆ หน่อย น้ำผึ้งหน้านี่ มาเด้อครับพี่น้อง นี่ว่าสิต้มครับ ต้มเอาไอ้ไข่ผึ้งออกครับ ไข่มิม จังว่ามันสิละลายครับพี่น้อง ครับ ต้มไปเรื่อยๆ ครับ ไข่กับโตสิหลุดออกจากกันครับ สิเหลือแต่โตอ้อยต้อยแล้วบัดทีนี้ครับ เริ่มเปื่อยแล้ว ไข่เริ่มละลายแล้วครับ ไข่ผึ้ง ไข่มิม นี่หลุดออกเบิดแล้วครับพี่น้อง นี่เหลือแต่โต ต้มไปเรื่อยๆ ครับ นี่ ตอนนี้คือไข่ละลายเบิดแล้วครับ เหลือแต่โตอ้อยต้อย นี่ นี่เทแยกกันนี่ แยกโตกับแยกไข่ออก ครับ เราทำการกรองเลย แยกโตกับแยกไข่ นี่เหลือแต่โตครับ เราสิเอาไปทอด หรือว่าสิเอาไปคั่วอีกก็ได้ หรือว่าสิเอาก้อยเลยก็ได้ครับพี่น้อง ครับ ทำการใส่หัวหอม ใส่รสดี ปรุงรสเพิ่มนั่นแหละครับ เสียคือรส ใส่เกลือไปก่อนครับ รสหลายๆ ครับ หน่อยก็แซ่บ หน่อยแซ่บหน่อย หลายแซ่บหลาย นี่ครับ ให้มันนัวจักหน่อย เอิ้นว่าก้อยกับบ่เชิงครับ เป็นคลุก คลุกปรุงรสเพิ่มซื่อๆ ครับ เติมน้ำปลาจักหน่อยก็ได้ครับ ใส่หัวหอมเข้าไป คนๆ แล้วก็ซิมเบิ่งก่อนทีนี้ ครับ แล้วล่ะครับ กินกับข้าวเลยเลยครับ กินกับข้าวหุง ข้าวเหนียว แล้วแต่ครับ กับแกล้มก็ได้ นี่ครับ นี่ ให้มักส้มก็บีบมะนาวใส่ก็ได้ครับ แต่อันนี้ผมแบบเพิ่มแบบนัวๆ ครับ ที่เฮาปิ้งเนี่ย รสชาติคล้ายๆ กัน เอาลองกินเบิ่ง มันได้หลายปานนั้นติ ได้หลายแล้วเนาะ เอ้า มันแม่นอยู่ติเลย ป๊าด ได้หลายปานนั้นตัวนี้ แม่ใหญ่ว่ามันสิบ่ได้หลายปานนั้น ซิม กินคำใหญ่ แซ่บ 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 ตักคำใหญ่ๆ ดู กินกับข้าว ย่านแค้น ดูคำใหญ่ๆ ดู เนี่ยมีแต่โตเนี่ย ต้มเอาไข่มันออกเบิดเหรอ นี่ แซ่บ คนเฒ่าเพิ่นมักอยู่แล้ว เลี้ยงก้อย เลี้ยงก้อยไข่มดแดง มันคนบ่ทั่วห้างหม่องอยากสีเข้มๆ นี่ครับ ผลงานมื้อนี้ โอ้โห น้ำหวานก็ได้ถ้วยบักใหญ่ นี่ก็ได้จานหนึ่งครับ นี่ ต้มเอาไข่ออกแล้ว แล้วก็มาคล้ายๆ ว่าก้อยนี่ครับ มาคลุกรสดี คลุกพริก คลุกน้ำปลา แล้วก็สิใส่เข้าไป เนี่ยมา เอาปั่นน้ำก่อน น้ำหวานก่อน แมงวัน ผีท้ายไปได้กับเขาตะกล้อง